हेलो गाइस, सबका जोहार। मैं छोटे मोटे मिनी ब्लॉग में सबका स्वागत है और आशा करती सबका खबर ভাল। मोर भी खबर भाले है। सोचली आज माने एग्जाम आहे तो छोटो मोटे एक मिनी ब्लॉग तोदर संगे शेयर कर देम बोली के माने एग्जाम देखले निकली ही आज माइनर एग्जाम आहे तो ओटाই तोदर के सोचली देखाम बोल के टुकुनटा तैसे माने मैं एग्जाम देखले निकली ही और माने हांदर घरे मूसा बहुत हो जाए तो ओटाই मिस्टर और मैं माने पिंजरा लगा ही मूसा भी धरेले तो ओटाই मिस्टर ये मूसारा छोड़ी के आले দুটা মশা ধরলেই বেশি নাই এরকমই ছোট ছোট সাইজকে মানে এই পিঞ্জরাটা হামলক ন হাঁদের ভান্ডার নিচে ডাঙর মশা হয়ে যায় রে মই ওটা ধরে গেলে আনি রহি তো ওই মশাইলাকে মানে দাওয়াই দিলি আর মানে ভাগে গেলে তো ভাগ গেলেই আর এই দুটা মানে এই ছোট ছোট মশুয়া ছুচুয়া মশুয়ানো কি বলে ওইটা হয়ে যায় রে যে তো এইসব মানে নাই ভাগতেন তো ওটা পিঞ্জরাটা লাগাই দেখলি রুটি কি ঢেলা বানাইকে তো ওটা সাকসেস হয়ে গেলি মানে হানি তো দুটা ধরে পারলি আর এদেরকে লেকে নালাকে ধরিয়া দেখে ছোড় দিলি মানে এদেরকে भी तो जिंदा থাকলে অধিকার है न तो ওইটা আসতে এদেরকে নাই মারলি हानि छोड़ दिली रास्ता किनार टुकुन धुरिया दिखे लेके तार पीछे हम लोग निकली गली कॉलेज के आस्ती देखो था ये तिनसुकिया ये मंदिर ना बहुत मजा लगा एकदम हलिया इतना मजा लगा था ना देख ले तार पीछे हम लोग मैं आए सत्यवती आओ थी तिनसुकिया कॉलेज माने हांदर आज एग्जाम है जो तनिके बोलिए हांदर पॉलिटिकल साइंस के एग्जाम है और होला आसामिस माने वो माइनर में भी लग ले है और मैं माइनर में भी लग ले ही तार पीछे आजकल ना टाउन में तुम्हार नाम की व्हाट इज योर नेम तुम्हारा नाम क्या है ওইটা बहुत চলত মানে তো ওটাকার মিনিংটা কি লাগে মানে मैं তোদেরকে দেখাম বলকে যে রাস্তা में देखते ही आवत थी দুটা রকম পার হলি তার পিছে याद आ रही যে তোদেরকে भी দেখাম আর তোদের से मैं पूछम মানে এটা বাতটা কি লাগে বা কি है মানে হিয়া बात কি है तो এই যে দেখো तुम्हारा नाम क्या है कोना एते माने तीनालीटाके कोनाटा में भी लगाला है तो ওটা রাজ किया है तो কেউ জানেলা হলে মকে বাতা বাতো মই भी তোরা জানম আর এইটা হানি অটো से নামি গেলি আর ফোনমনি হুয়া আগলিকে নামল লাহে মানে হানি তিনজন থাকলে আরেকজন আমাদের টিমে চারজন তো আমাদের মানে কমেডি চালু এক সমান থাকেলা আর কমেডি করতে থাকিলা তিনজন রাস্তা সেই টুকুনটা তোদেরকে দেখাই দিতে আর এক্সাম হইকে এই যে আওয়াতি হানি ঘুরিকে আর ঘর পৌঁছি গেলি দেখো তা হাঁদে কালা বাবলু মকে स्वागत जाना है तो घर पहुंची गली ওটাই आज के छोटो मोटो मिनी ब्लॉगটা कैसे লাগলে कैसे নাই कमेंट में জানাবা আর ভালো লাগলে প্লিজ লাইক কমেন্ট শেয়ার করবা আর যদি মোর ভিডিও में নতুন কেউ আহা হলে প্লিজ মকে ফলো করে নাই ভুলাবা আর সবাইকে জোহার বাই বাই।